హాయ్ ఫ్రెండ్స్, నేను మీ అజిత్ని. ఫ్రెండ్స్, నేను నెక్స్ట్ వీడియోలో వోల్టీమీటర్ గురించి నేను చెప్తానని చెప్పాను కదా. ఇది వోల్టీమీటర్ DC వోల్ట్ 5 నుంచి 120 వోల్ట్స్ వరకు ఇది ఇందులో వర్క్ చేస్తుంది అనమాట. 5 వోల్ట్స్ ఇవ్వగానే మనం ఆన్ అయిపోతుంది. 5 నుంచి 120 వోల్ట్స్ వరకు వర్కింగ్ లో ఉంటుంది. దీన్ని ఎక్కడెక్కడ యూజ్ చేయొచ్చు అంటే ఎలక్ట్రికల్ కారు, మరి వచ్చేసి బైసికల్, మోటార్ సైకిల్, ఈ మూడావిట్లను యూజ్ చేయొచ్చు. అంటే 5 వోల్ట్ల నుంచి 120 వోల్ట్ల లోపల ఏవైతే మనం యూజ్ చేసి రన్ చేస్తామో అందులో అయితే దీన్ని కనెక్ట్ చేసి మనం వోల్టేజ్ ని చూసుకోవచ్చు, ఎంత వోల్ట్స్ ఉందనేది చూసుకోవచ్చు అనమాట. ఒరిజినల్ ఐటమ్ మై ఇన్నోవేషన్ లో నుంచి ఆర్డర్ చేశాను. ఫ్రెండ్స్, మీరు కూడా ఇలాంటివి తెప్పించుకోవాలి అంటే చిన్న చిన్నవి ప్రతి ఒక్కటి అందులో దొరుకుతాయి. మీరు ఫస్ట్ క్యాష్ ఆన్ డెలివరీ అయితే ఉండదు, దాంట్లో పేమెంట్ చేసి ఆర్డర్ చేసుకోవాలి. దీన్ని ఓపెన్ చేసి మీకు టెస్ట్ చేసి కనెక్ట్ చేసి చూపిస్తాను. చూడండి ఫ్రెండ్స్, ఫుల్లీ ఒరిజినల్ క్వాలిటీ ఉంది. దీన్ని ఒకసారి మనం ప్లస్ కి ప్లస్, మైనస్ కి మైనస్ బ్యాటరీ కనెక్ట్ చేసి చూద్దాము. మా దగ్గర ఇక్కడ ఉంది. ఓకే, ఫస్ట్ ఇందులో సప్లై టోటల్ ఎంత ఉందో చెక్ చేద్దాం. $24.6 ఉంది. ఇక్కడ బ్యాటరీ 2 అనమాట, 2 సిరీస్. ఇది దాదాపుగా 7.6 వోల్ట్స్ వస్తుంది. మనం ఇక్కడ ప్లస్ వైర్, ఇక్కడ మైనస్ వైర్ కనెక్ట్ చేసి చూద్దాము. చూడండి ఫ్రెండ్స్, ఎగ్జాక్ట్ గా కరెక్ట్ రేటింగ్ చూపిస్తుంది. ఒకసారి నేను 24 వోల్ట్స్ కూడా కనెక్ట్ చేసి చూద్దాము. ఎందుకంటే 5 to 24 వరకు ఉంది కదా. 24 వోల్ట్స్ ఒకటేసారి ఇచ్చేద్దాం. చూడండి ఫ్రెండ్స్, 24.6 చూపించింది కదా. ఇందులో అయితే 24.1 చూపిస్తుంది. చూడండి, ఎగ్జాక్ట్ వోల్టేజ్ అనేది వోల్టీమీటర్ కంటే మనకు మల్టీమీటర్ కంటే వోల్టీమీటర్ బాగా చూపిస్తుంది అనుకుంటున్నాను నేనైతే. ఓకే ఫ్రెండ్స్, నేనైతే దీన్ని ఒక బాక్స్ లో సెట్ చేసుకుంటాను. ఒక బాక్స్ లో సెట్ చేసిన తర్వాత సైకిల్ కి మనం హ్యాండిల్ కి బిగించుకోవాలి. ముందర మనకు ఆల్వేస్ షో అవ్వాలి కదా, మనకు ఎంత వోల్టేజ్ ఉంది అనేది మనకు సైకిల్లో చూపించాలి కదా. దీన్ని ఒక బాక్స్ లో సెట్ చేసుకుంటాను. సెట్ చేసుకున్న తర్వాత సైకిల్లో ఫిట్ చేసిన తర్వాత మీకు చూపిస్తాను. అది సింపుల్ గా కదా, మనం ఎక్కువ కష్టపడాల్సిన అవసరం లేదు. 5 to 20 వోల్ట్స్ లోపల మనం ఎంతైనా కనెక్ట్ చేసుకుని దీనికి ఇచ్చుకోవచ్చు. ప్లస్ వైర్ రెడ్ కలర్ వచ్చేసి ప్లస్ వైర్ ఉంటుంది. ప్లస్ కి ప్లస్, మైనస్ వైర్ బ్లాక్ ఉంటుంది. మైనస్ కి మైనస్ కలిపేస్తే సరిపోతుంది. ఎంత వోల్ట్స్ ఉంది అనేది మన బ్యాటరీలో చూపిస్తుంది. చూడండి, ఇది 6, చూడండి ఇది 3, ఇది 2, చూడండి ఇది 1 అంటే 3.6 ఏమి ఉంది, అందుకే లో వోల్టేజ్ ఉంది, చూపించట్లేదు. 5 వోల్ట్స్ అబోవ్ ఉన్నప్పుడే మనకు క్లియర్ గా చూపిస్తుంది. ఇది 12 వోల్ట్స్, చూడండి 11.3 వస్తుంది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫ్రెండ్స్ వాచింగ్ దిస్ వీడియో. మీకు కూడా ఇలాంటివి చిన్న చిన్న కాంపోనెంట్స్ కావాలంటే మీరు మై ఇన్నోవేషన్ లో నుంచి ఆర్డర్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్.